자, 안녕하십니까. 오늘은 단독주택, 주택을 새로 꾸미다고 하는데 어떤 것인지 저도 보러 가겠습니다. 한번 올라가 보십시다. 안녕하세요. 땅 따라다니는 공인중개사 정승호입니다. 오늘은 기장 철마에 있는 단독주택을 따러 왔습니다. 2층 단독주택인데요. 제1종 지구단위 계구역 및 제1종 일반 주거지역에 위치하고 있습니다. 이곳은 자연과 잘 어우러져 있어서 공기도 정말 좋은 곳이죠. 저기 누가 봐도 유독 눈에 띄는 붉은색 지붕의 멋진 주택이 있습니다. 이 주택이 바로 오늘의 주인공인데요. 전원생활을 누릴 수 있는 동시에 현대식 주택으로 재탄생하여 외관도 멋지지만 마치 외국에 온 듯 아주 넓고 고급스러운 내부도 굉장히 인상적입니다. 외부 다이닝룸이나 창고, 화실 등 따로 빠져있는 공간들도 매력적이죠. 소장님과 함께 직접 구경하면서 이 주택에 대해 천천히 살펴보겠습니다. 여기는 철마면 웅천리입니다. 걸어가도 뭐 상쾌하네. 안녕하십니까. 예, 안녕하십니까. 집 잘 만들었네, 보니까. 일단 지금 다른 데로 하고 새로 또 발라놨는데 와, 여기 이번에 새로 심은 나무입니까? 아니죠. 좀 새로 심은 것도 이쪽으로 할까요? 저는 이게 뒤에 하단이거든요. 이런 것도 제가 오늘 전부 서대가 예. 문에가 이렇게 예. 이렇게 덮었어. 예. 여기는 뭐 식당으로 쓰고 있습니까? 저쪽에서 아까 저 밖에 저기도 예, 바로 들어올 수 있네, 그죠? 예, 저쪽에서. 일로도 들어오고 저기도 예. 들어오고. 예. 저쪽에서도 예. 바로 들어올 수. 그리고 저기서도 예. 보이라. 보일러실. 집과 집 아, 예. 사이에 바뀐데요. 이게 나 예. 해놔서 바퀴라 이게. 예. 야외인데. 예, 이게 해놨지 내가. 요거는 주택 일부 지붕이고. 예, 예. 요거 이제 달아놨는 거네, 그죠? 요거. 예, 그럼. 요거하고 요거. 예. 이것도 다 행겨. 여기 나무 떼고 하네요. 소각장. 불 떼가지고 여기서 채소 깔아놓고 삼겹살 구워 놓고 하면 되겠네. 아, 이 생각 했네. 이거 안 했잖아. 일로 다 통합니다. 예. 이거, 그림이네, 이거는. 유성 사람. 예. 걸로 나가시면 됩니다. 예, 이건 할 거야. 여기 푸른 초원이에 그림 같은 집이네. 네, 맞아요. 예. 그래 했죠. 좀, 여기서 이게 신발장이고, 그죠? 신발장이고. 무서운 거 없어, 잘. 그래서 좋네. 신경 쓰고. 예, 주방, 예. 절로 아까 나가잖아요. 그렇죠, 예. 아까 그쪽으로 통하는 길이네, 이게 저쪽은. 화장실입니다. 예. 이건 화장실이고. 좀 다시 한 거 아닙니까? 예. 이거 그렇네. 전부 이거 잘했다. 이거. 그렇네. 이거 보이세요? 예. 이거 다 한 거 아닙니까? 와, 여기 좋다. 여기서 뭐, 이거 뭡니까? 나무 거 예. 냄새 나는 거. 땡백나무. 예, 편백나무. 그거 있어. 편백나무에다가, 숲에다가. 천정도 넘네. 여기도. 예. 여기는 커피숍이네. 여도 뭐 다 그 운동하고 예. 뭐 그 차 마시고 예, 예. 고구마도 구워 먹고. 여기, 저쪽으로도 뭐 있는데 보니까. 여기 안방 있고, 이쪽에 옆집 아닙니까? 얼마? 옆집이야? 옆집에 와. 백삼철씨. 예, 아, 여기 와. 안방에서도 저 밖에 꽃밭도 보이고. 아, 집은 진짜 집은 멋지다. 예. 이런 거 보이세요? 이야, 아까 예. 여기 이거 보세요. 이거 안수. 예. 여기 이거 있고 또 이거. 임자 맞네 아무나 그냥 쎄.
이거 많이 시골집이지. 이게 시골집이 시골집이 아니라 호텔. 화장길 보고 호텔. 옛날에 그 작년 여름에 우리 옷장, 여긴 옷장이네. 사람 한 사람 왔었는데 그 사람 이 집 처음 왔는데 옷장이 되겠네, 그죠? 2층에 한번 올라가 볼까요? 여기는 실제로 떼올 수 있는 데입니까? 예, 그때문에. 아, 그럼 불 때문에 또 하겠네. 예, 그거. 이게 뭡니까? 날로. 난로 아닙니까? 화실에도 그 하나요, 네. 하나. 네. 서울에서 그 당시 사왔다 아닙니까, 옛날에. 이게 천장에 딱 끊기가 있어요. 여기는 별장이네, 별장. 예? 별장. 예? 여기도 화장실 있고. 예, 2층 화장실 밑에 하고 3개 됐습니다, 화장실은. 화실하고 밑에서. 이 창고. 그러다. 이런 거 싫어. 그래. 아. 2층도 이렇게 저기다. 여기서 이렇게 내려다 봐도 내려다봐도 보이네. 시원하게 보이네. 예? 네. 내려봐도 진짜 시원하게. 좋다. 야, 이 햇빛은 어디서 햇빛이 있더라도 다 해는 양사방에서 다 들어오겠다, 그죠? 좋습니다. 네. 야, 여기는 완전 골방이네. 이것도 여기는 영화관 하면 되겠다. 했다. 예. 젊은 아들, 예. 그 당시에 참 우리 아들 사이들 오면 정말 방 하나씩 좀 준다고. 예, 특별한 사람만 와가지고 특별한 영화만 감상하고. 일일이 사람들을 데리고 올 수가 없다니까. 예, 일일이 다 데리고 올 수 없고 하니까. 예, 보이는 먼저. 화실도 그것도 같이 포함되어 있네요. 한번 봐야죠. 일로 갑시다. 예. 밖에 예. 화실로 가야지. 화실 아까 저쪽에 들어갔잖아. 이쪽 아이가? 이쪽인가? 안 들어갔어요? 화실. 안 갔어. 2층으로 갔어. 여기 화실이구나. 여기 갔어. 아, 여기 화실이구나. 여기도 난로가 딱 있고. 아, 또. 항상 전방은 좋네. 이거는 날 이거 예. 이거 아까 일로 통한다니 이 창고 아닙니까? 아, 이쪽으로 가는 길이었어. 이거 아까 창고 이거 예. 가봤지? 가봤습니다. 이 동선이 예. 참 불나도 예, 다른 그러네. 데이 좋던데. 예, 어디든지 다 통할 수 있다. 되어 있네. 예. 여기 화장실 한번 보여주세요. 예. 여기 화장실. 여기도 화장실 잘 돼 있네. 예. 여기 화장실 보여. 여기 보면 화장실 다 해도 아니고. 이거 다 해도 아니고. 전에 내가 아까 화장실 세 했다 안 갑니까? 네. 저쪽에 그게 이거 하나 화장실. 그다음 2층에 또 옷방 올라가고 있어. 이제 한번 따라가 봅시다. 자, 올라가게. 아이고. 올라갈 필요가 없어. 여기 문 열고 거기는 전화하지. 2층도 넓다. 이건 다 서도 머리 안 맞추도록 다 이렇게 설계가 돼 있네. 이렇게 주택 내부까지 살펴보았는데요. 정말 고급 펜션이라고 느껴질 정도로 멋진 주택이었습니다. 주택이 너무 넓어서 실제 촬영 시간은 훨씬 더 길었었어요. 오늘은 이런저런 복잡한 설명 없이 주택 그대로의 모습을 보여드릴 수 있는 시간을 가져보았습니다. 개인적으로 여기서 살면 하루하루가 힐링이 되는 집이 될 것 같다는 생각이 들었었는데 여러분들은 어떠셨는지 모르겠네요. 끝까지 시청해주셔서 감사합니다. 이상 땅따라였습니다. 감사합니다.